ప్రయాణికులతో అమర్యాదగా ప్రవర్తించిన పెట్రోలింగ్ పోలీసులపై విచారణకు ఆదేశించిన పోలీస్ కమిషనర్ విష్ణు ఎస్ వారియర్. పోలీస్ కమిషనర్ ఆదేశాలతో విచారణ చేపట్టనున్న అడిషనల్ డీసీపీ అరవింద్ గోసలాం విచారణ అనంతరం వాస్తవాలు పరిశీలించి పెట్రోలింగ్ సిబ్బందిపై క్రమశిక్షణ చర్యలు తీసుకోనున్నారు. బాధితుల లిఖితపూర్వక ఫిర్యాదులతో విచారణకు ఆదేశించిన పోలీస్ కమిషనర్ గత రాత్రి ముదిగొండ మండలం కమలాపురం గ్రామానికి చెందిన బొమ్మగాని దుర్గారావు, అతని భార్య భవానీ మరియు ఆమె సోదరుడు వెంకటేష్తో కలిసి హైదరాబాద్ నుంచి తమ స్వగృహం కమలాపురం వస్తున్న క్రమంలో నేలకొండపల్లి వద్ద రాత్రి పెట్రోలింగ్ విధులు నిర్వహిస్తున్న పోలీస్ సిబ్బంది ప్రయాణికులను ఆపి సంబంధం లేని ప్రశ్నలతో ఇబ్బందులకు గురి చేశారని, ఎన్ని చెప్పినా వినిపించుకోకుండా అమర్యాదగా ప్రవర్తించారని బాధితులు ఈరోజు పోలీస్ కమిషనర్ విష్ణు ఎస్ వారియర్ గారిని కలిసి లిఖితపూర్వకంగా ఫిర్యాదు చేశారు. ఈ నేపథ్యంలో పోలీస్ కమిషనర్ విచారణ చేపట్టి శాఖపరమైన చర్యలు తీసుకుంటామని బాధితులకు భరోసా ఇచ్చారు. పోలీస్ కమిషనర్ ఆదేశాల మేరకు విచారణ చేపట్టనున్న అడిషనల్ డీసీపీ అరవింద్ గోసలాం సంఘటనకు సంబంధించిన వివరాలు బాధితుల నుండి తీసుకోనున్నారు. అనంతరం విచారణ చేపట్టి పెట్రోలింగ్ పోలీస్ సిబ్బంది నుండి వివరణ తీసుకోనున్నారు.